ওই, পিকনিক যে খাইতায়, এক সপ্তাহ থাকি ঘুরিরায়। পয়সা কত উঠিছে হুনছইন? না। মাত্র 51 টেকা উঠিছে। আর হে দিছে মাত্র 6 টেকা। তুই তার বায় চাইরে যে, তুই কত দিছস? 3.5 টেকা। ই টেকা দি এখন কিলা, কিতা খাইতায়? পিকনিকো খাইতায় কিতা? ইনো আর জিকাইতা কিতা? খসি, খসি দিয়া খাইমু। না, না, খসি না। বয়লার খাইতাম, বয়লার। খসিত গন করে। ওই, হো, ওইকে বেশ বাল বাকনামি করে। ওগুরে উঠাই দেও। বয়লার দি আরেকবার পিকনিক খাইনি। উঠাও ওগুরে। তোরে ইনো কিগে কইছে ফাকনামি করতে? ওই, ইগু নাই। ইগু তুই পিকনিক খায় না নি, আমার 6 টেকা বার করি দেওয়া লাগবো ডাইরেক্ট না। ইগু নাই। না, আমি বার করি দিমু গিয়া। কিতা? ও, হগরে কও আমার 50 টেকা দিতো। হগে ঋণ করি নিয়া তুমরারে অনো নিয়া দিছে। ও খরচা দিলেই তো। এক কাম করো না, ওগুরে রাখিলাও। আনাইলে খাইবা এখানো। ও তার বন্ধ ঘর এখান আছে, ওখানো খাইলিমু সারা। আচ্ছা, ওই বই। ও ভাই, ওইটা বাদ দে। আমি কই হুনো, চলো ইলিশ মাছ লই যাই। ও ভাই। বগাইন, এগে খসি দিয়া খাইলি তো, এগে ফারামি মুরুগ। ওই, 51 টেকা দিয়া ফারামি মুরুগর ফুটকি খাইবায় নি তুমরা? খসি খাইলিতায়। আমি কইয়ার ঠান্ডার মাঝে আঁশ লইয়াও, তুমি তাইন খালি দরবার কররায়। হুঙ্গা বিসির বিসি। 1 টেকাও দিছো না, আর তুমারও আঁশ জানে কননি। তুমার তান তো এজনের কিচ্ছু জানে না কননি। অইলে কইলাও। ওই হর, আমার দাঁড়তি হর, আমার দাঁড়তি হর। হরন তুই। তোর এক পয়সার ভাল লাগে না, হরন তুই। ওই, অন্তে হর, হর, শরীরে গন করে, হর, হর, উঠ, এই! উঠ। হুনো আমি কিতা কই। 51 টেকা দিয়া কিলা পিকনিক খাইবায়? অইতো নায়, এখন বাড়ি থাকি আনা লাগবো সামান। এখন কে কিতা আনতে পারবায়, ওটা কও। আমি কড়ি আনমু। ই বিছুয়া ইগুইন্তরে কেগিয়ে মাতায়। যেগুইন্তে মাতিতা, ইগুইন্তে মাতিরা না দেখরায় না নি? আরে ওই, তুই যা, গিয়া তোর মার জুঙ্গো থাকি ডিম আনিস। আর তুই কিতা আনতে? আমি কড়ি আনমু। কড়ি নি। আর তুই মিঠা তেল। ধুর বেটা, মাথাত বই যাস না আইয়া। কইছি তো খাওয়াইমু, তে ইতা খরচ কিতা লাগি? তুই মিঠা তেল পুরা 2 আঙ্গুল আনিস। 2 আঙ্গুল না অইলে অইতো না। ও ভাই হুনো, বয়লারর জিম্মা আছি আমি। ডাইরেক্ট মাত। দুইটা আনমু, আর তাওয়ে পড়লে কওয়া যায় না, তিনটা আনলিতে পারে কি বানি ভাই। তে তো ঠিক আছে, অই গেছে। বয়লারর টেনশন করিও না। আমি, চলো, উঠো। আমি এই করি না। আমি ইয়ে করমু। জলদি, জলদি, বাকি সামান তো আনমু। ওই, যার যারি সামান লইয়া আও গিয়া। আর ওই, তুমরা যাও, গিয়া জাগা সাফ করিয়া, গাত এগু কুদিয়া, চুলা, আগুন উগুন ধরাও গিয়া যাও। আর আমি দোকান থাকি ওটা সামান লইয়া আই গিয়া। জলদি জলদি গিয়া লইয়া আও। ওই দেখরে নি, ওগু বড় কিলা দাদাগিরি করের আমরার লগে। ওই, ওই। হ্যালো? ওই, বগলা তুনে ফোন মারছে, তাইরেও বুলে পিকনিকো রাখা লাগে। অইতো না, বগলা তুন অইলে আমি খাইতাম না। ওই, রাখিলাই না। না, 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 না। ওই, এক্সট্রা বইয়া খাইলো অনে। উস্তাদি করি কইছি যেন মুরুগ আনমু, মুরুগ আনমু। যদি মুরুগ চুরি করি আনতে সময় যদি ধরা খাইলে, যদি মুরুগে কেক কইলে, তে তো মালিকে ফুতাইয়া বেড়াইবো। আল্লাহ, যদি মায়ে দেখইন তে কিতা অইতো, ফুতাইয়া বেড়াইবা। এগু মায়ের মুরুগ। এই, কিতা বে? দিনর পর কুকুর আইগেলো না কিতা মুরুগ নেওয়াত? চুয়া! চুয়া, চুয়া! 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 দেখরায় নি গুলামর ও ভাই, ও ভাই রে ভাই, ও ভাই। তো ডিম তো, ডিম তো ইয়ে রাখি। এরে ডিম তো ইয়ে রাখি। এরে, ডিম তো এটা ঘুরে লইয়া আইতা বাড়িত। আর না হাঞ্জা বাদে তো হামাইবা আইয়া বাড়িত। বুঝবাই ভাই। ফাঁস লাগাইয়া তুই মুদুল ডিম লই যাও না। ইগু তো গেছে গি রাগ করি, এখন তো তেল তো আমি তো আনা লাগবো। সিধা মাইর গেছে যাইমু, গিয়া কইমু, "2 আঙ্গুল তেল দেও, 2 আঙ্গুল পারো না, 1 আঙ্গুল দেও, আইজকু পিকনিক খাওয়াও লাগবো।" বগার ঘরো বগাইন 51 টেকা উঠাইছইন এক সপ্তায়, আর এগে খসি খাইতো, এগে মুরুগ খাইতো, এগে ইলিশ মাছ খাইলিতো। আর অউ 51 টেকা দি আমি কিতা আনতাম কও চাই? এখন মাছ মাংস আনতাম নি না আলু পিয়াজ আনতাম? খাওয়াইমু তুমাতানরে পিকনিক বালা করি। চাচা, থুড়া সামান নিতাম আছলাম। ও স্লিপো আছে চাচা। আলু, পিয়াজ, রসুন, মরিচ, বাখর। কিতা ওটা বিয়া ওয়া লাগছে না কিতা? না চাচা, আমার লগরও কিন্তু আশা করছইন পিকনিক খাইতা। ও পিকনিকর লাগি থুড়া সামান। আচ্ছা, উবা, অখান ল। আমি তোরে সামান দিই। আচ্ছা চাচা, ডিসকাউন্ট ডিসকাউন্ট অইবো নি? কিতা বেটা, অত সামান নিতে ডিসকাউন্ট তো দিয়া দিমু নে। তে দেও চাচা। আমার দোকানো 100 টাকার সামান নিলেও আমি ডিসকাউন্ট দেই।